Hi friends, welcome to Street Tech Guru. Today our video is about unboxing of dishwasher. Dishwasher installations కోసం కంపెనీ నుంచి పర్సన్ వస్తాడు. ఆ పర్సనే మొత్తం ఇన్స్టాల్ చేస్తాడు. ఇట్ ఈస్ ఫ్రీ ఆఫ్ కాస్ట్. సో ఇన్స్టలేషన్కి ఎటువంటి ఛార్జ్ లేదు. సో ఇది గుర్తుపెట్టుకోండి, ఇన్స్టలేషన్కి ఎటువంటి ఛార్జ్ లేదు. యూ నీడ్ నాట్ టు గివ్ ఎనీ మనీ టు ది ఇన్స్టలేషన్ పర్పస్ ద టెక్నీషియన్ విచ్ కమ్స్ టు ఇన్స్టాల్ యువర్ డిష్వాషర్. అండ్ కమింగ్ టు ద డిష్వాషర్, సో డిష్వాషర్తో పాటు మనకి ఏమేమి వస్తాయి ఒకసారి చూద్దాం. సో డిష్వాషర్ ఓపెన్ చేస్తే లోపల ఒక ఫిల్టర్ ఉంది, వాటర్ ఫిల్టర్. అండ్ దాంతోపాటు మనకి ఇన్లెట్ పైప్ అండ్ అవుట్లెట్ పైపు, ఒక పవర్ కార్డ్ అనేది వస్తుంది. అంటే పవర్ కార్డ్ అంటే ఈ ఎలక్ట్రిసిటీ వైర్ అనేది. అండ్ ద అదర్ థింగ్ ఈజ్ ఒక స్పూన్స్ బాస్కెట్ వస్తుంది. ఇదే స్పూన్స్ బాస్కెట్ అనమాట. సో ఇందులో స్పూన్స్ వేసుకొని, ఎక్కువ స్పూన్స్ ఉన్నాయంటే ఈ బాస్కెట్లో వేసుకొని మనం వాష్ చేసుకోవచ్చు. అంతేకాకుండా ఒక ఫ్రీ శాంపిల్ డిష్వాషర్ ట్యాబ్లెట్స్ అనేటివి వస్తాయి. అంటే ఒక ప్యాక్ ఉంటుంది, ఆ ప్యాక్లో 2 డిష్వాషర్ ట్యాబ్లెట్స్ ఉంటాయి. అండ్ ఒక డిష్వాషర్ రిన్స్ లిక్విడ్ ఉంటుంది. సో ఈ ప్యాక్స్ మనకి వస్తాయన్నమాట. ఇంపార్టెంట్ పాయింట్ చెప్పాలనుకుంటున్నా, అదేంటి అనంటే, మనం ఇన్లెట్ పైప్ ఏదైతే డిష్వాషర్కి కనెక్ట్ చేస్తుంటామో ఆ పైప్ని డైరెక్ట్గా ట్యాప్ నుంచి డిష్వాషర్కి కనెక్ట్ చేయకండి. ఎందుకంటే దీంతోపాటు మనకి ఆల్రెడీ ఒక డస్ట్ ఫిల్టర్ అనేది ప్రొవైడ్ చేశారు. సో కంపల్సరీ అది కనెక్ట్ చేయడానికి ట్రై చేయండి. మీరు అది కనెక్ట్ చేయలేకపోతే అట్లీస్ట్ ఎక్స్టర్నల్ డస్ట్ ఫిల్టర్ ఒకటి కొని ఈ ఇన్లెట్కి అండ్ ట్యాప్కి మధ్యలో అది కనెక్ట్ చేయండి. దీని పవర్ కార్డ్ వచ్చేసి 16 amps పవర్ కార్డు. సో మీరు ఈ డిష్వాషర్ ఎక్కడైతే పెట్టాలనుకుంటున్నారో అక్కడ 16 amps పవర్ సాకెట్ అనేది రిక్వైర్డ్ ఉంటుందన్నమాట. అండ్ ఫస్ట్ టైము వీళ్ళు ఇన్స్టలేషన్ చేసేటప్పుడు ప్రీ రిన్స్ అనేది ఆన్ చేసి ఎక్కడైనా వాటర్ లీకేజ్ ఉందా అనేది చెక్ చేసుకుంటారు. సో ఆ 15 minutes పడుతుంది ప్రీ రిన్స్ అనేది. యాక్చువల్గా ఈ ప్రీ రిన్స్ అనేది ఏంటి అని అంటే, డ్రై అయిపోయిన అంట్లు ఏదైనా ఉంటే నానబెట్టడానికి ఇది యూజ్ అవుతుంది అనమాట. ఈ డిష్ వాషర్ ట్రేలో ఉన్న గ్రే కలర్ రైల్స్ ఏంటి అని అంటే, ఇవి అడ్జస్టబుల్ రైల్స్ అనమాట. ఇవేంటి అని అంటే, మనం వెజల్స్ పెద్దగా ఉన్నాయనుకోండి, వాటిని బెండ్ చేసుకుంటే, ఫ్లాట్గా చేసేసుకుంటే అక్కడ ఏంటంటే వెజల్స్, బిగ్ వెజల్స్ ఏదన్నా కుక్కర్ కానీ కడాయి కానీ ఇలాంటి వస్తువులు ప్లేస్ చేసుకోవటానికి కంఫర్ట్గా అడ్జస్ట్మెంట్స్ ఇచ్చాడనమాట. ఈ ప్లేస్లో వచ్చేసి మనం తిన్న ప్లేట్స్ అనేవి ప్లేస్ చేసుకోవచ్చు. మనకి ఫస్ట్ కింద ర్యాక్లో వచ్చేసి దగ్గర 2 బిగ్ బౌల్స్ పడతాయి. అండ్ ఇందులో అప్ టు 16 ప్లేట్స్ వరకు మనం ప్లేస్ చేసుకోవచ్చు. టాప్ ట్రేలో ఏంటంటే చిన్న బౌల్స్ ఏవైతే ఉన్నాయో, కటోరాలు అంటాం కదా, అట్లాంటివి అనేటివి ఇక్కడ పెట్టుకోవచ్చు. అట్లాగే గ్లాసెస్, స్పూన్స్ అండ్ గరిటలు ఇవన్నీ మనం ఫస్ట్ ఫ్లోర్లో కూడా పెట్టుకోవచ్చు. అండ్ ఇక్కడ కూడా ఈ స్పూన్స్ ప్లేస్లోది పైకి అడ్జస్ట్ చేసేసుకొని మనం ఆ ప్లేస్లో కూడా బౌల్స్ పెట్టుకోవచ్చు. అలాగే ఇక్కడ ఉన్న గ్రే కలర్ రైలింగ్స్ కూడా మనం అడ్జస్ట్ చేసుకోవచ్చు. ఇక్కడ గ్రే కలర్ ఇండికేట్స్ వీ కెన్ అడ్జస్ట్ ది రైల్స్ అని. సో ఇక్కడ కూడా చిన్న వెజల్స్ అనేటివి, అంటే చిన్న బౌల్స్ అనేటివి పెట్టుకోవచ్చు. అండ్ కమ్ టు ది డౌన్ స్టేర్. సో కిందికి వచ్చేస్తే ఈ ట్రే కింది భాగాన, డిష్ వాషర్ కింది భాగాన ఏంటంటే ఒక క్యాప్ అనేది ఉంది. ఇందులో ఏంటంటే డిష్ వాషర్ సాల్ట్ అనేది ఇందులో నింపాలి. మనం ఫస్ట్ యూజ్ చేసేటప్పుడు ఏంటి అంటే, డిష్ వాషర్ సాల్ట్ 1 kg పడుతుంది. ఆ 1 kgతో పాటు మనం కొంత నీరు పోయాలన్నమాట. అది నిండే వరకు వాటర్ పోసి క్యాప్ పెట్టేసేసి క్లోజ్ చేసేయాలి. ఓన్లీ ఫస్ట్ టైం మాత్రమే మనకి వాటర్ పోయాల్సిన అవసరం పడుతుంది. తర్వాత ఎప్పుడు వాటర్ పోయాల్సిన అవసరం ఉండదు. ఇది డిష్ వాషర్ డిటర్జెంట్ ఛాంబర్ అనమాట. ఇందులో ఏంటి అని అంటే, డిష్ వాషర్ ట్యాబ్లెట్స్ కానీ డిష్ వాషర్ డిటర్జెంట్ కానీ ఇందులో వేయాల్సి ఉంటుంది. ఇప్పుడు ఇక్కడ మనకి 15 and 25 అనేది కనిపిస్తుంది కదా. సో 15 అంటే ఆఫ్ లోడ్ ఉన్నప్పుడు, అంటే మనం సగం అంట్లు వేసినప్పుడు. అండ్ 25 వచ్చేసి దీని నిండా అంట్లు ఉన్నప్పుడు ఫుల్ లోడ్ అనమాట. అప్పుడు 25 వరకు మనం దీంట్లో డిష్ వాషర్ డిటర్జెంట్ అనేది వేయాలి. డిష్ వాషర్ డిటర్జెంట్ ఈజ్ డిఫరెంట్ ఫ్రమ్ ది రెగ్యులర్ క్లోత్ డిటర్జెంట్స్. సో నెక్స్ట్ వచ్చేసి ఇది రిన్జైల్ లిక్విడ్ ఛాంబర్ అనమాట. ఇందులో ఏంటంటే అప్ టు 100 ml వరకు రిన్జైల్ లిక్విడ్ అనేది పడుతుందన్నమాట. సో ఇది రిన్జైల్ లిక్విడ్ అనేది మనం ఒక 20 వాషెస్కి ఒకసారి అనేది నింపుకోవాలి, డైలీ ఉండదు.
సో ఇక్కడ ఆన్ చేయగానే చూపిస్తుంది ఇందులో రిన్స్ ఎయిడ్ ఉందా లేదా అనేది. సో రిన్స్ ఎయిడ్ లేదు అనేది చూపిస్తుంది. రీఫిల్ ద రిన్స్ ఎయిడ్ అనేది ఇక్కడ ఇండికేషన్ చూపిస్తుంది. అలాగే రీఫిల్ ద సాల్ట్ అనేది చూపిస్తుంది. చెక్ ద వాటర్, ఒకవేళ వాటర్ సప్లై లేకపోతే ఈ చెక్ ద వాటర్ దగ్గర కూడా మీకు ఇండికేషన్ అనేది చూపిస్తూ ఉంటుంది. సో పవర్ ఆన్ కాగానే ఫస్ట్ ఇంటెన్సివ్ కడాయి దగ్గర ఆన్ అవుతుంది అనమాట ప్రోగ్రామ్. ఇది వచ్చేసి 1 hour 35 minutes టైం తీసుకుంటుంది అనమాట. ఇదేంటి అంటే ఎక్కువ ఆయిల్ ఫుడ్ కుక్ చేసినప్పుడు యూజ్ అవుతుంది. ఎక్స్ప్రెసివ్ స్పార్కిల్ ఈజ్ ఫర్ నార్మల్ డైలీ యూజెస్ అనమాట, డైలీ వాష్ కోసం ఎక్స్ప్రెసివ్ స్పార్కిల్. అండ్ ఆటో ఏంటి అంటే కడాయి ఇంటెన్సిటీ అండ్ ఎక్స్ప్రెసివ్ స్పార్కిల్ రెండింటి కోసం, అంటే ఆయిల్ అండ్ రెగ్యులర్ నార్మల్ దానికోసం. ఈకో వచ్చేసి ఎనర్జీ సేవర్ అనమాట, ఎనర్జీ సేవింగ్ అనేది అవుతుంది. క్విక్ వచ్చేసి 30 minutesలో మనకి వాష్ అవుతుంది. గ్లాస్ ఐటమ్స్ని వాష్ చేసుకోవడానికి యూజ్ అవుతుంది. వేరాజ్ ప్రీ రిన్స్, ఇంట్లో నేటి ఎండిపోయి ఉంటే వాటిని నానబెట్టడం కోసం ప్రీ రిన్స్. ఈ ప్రోగ్రాము 15 minutes ఉంటుంది. తర్వాత మళ్ళీ మనం వాష్ ప్రోగ్రామ్ ఆన్ చేసుకోవాలి. ఇంటెన్సివ్ కడాయిలో వ్యారీ ఈకో అనేది ఆన్ చేసి పెట్టుకున్నారనుకోండి, ఇట్ విల్ సేవ్ ద ఎనర్జీ. ఆఫ్ లోడ్ ఎక్స్ప్రెసివ్ స్పార్కిల్లో కానీ కడాయి ఇంటెన్సిటీలో కానీ ఆఫ్ లోడ్ ఏంటి అంటే అంట్లు తక్కువ ఉన్నప్పుడు పైన సగం కింద సగం పెట్టేసి ఆఫ్ లోడ్ పెడితే మనకి కొంచెం సేవ్ అవుతుంది ఎనర్జీ. అండ్ ఎక్స్ట్రా డ్రై ఈజ్ ఫర్ హైజీనిక్. మనం ఎప్పుడైనా తొందరగా బయటికి వెళ్ళాలి అనుకున్నప్పుడు ఎక్స్ట్రా డ్రై ఆన్ చేసుకుంటే ఏంటంటే తొందరగా పాత్రలు ఆరిపోవటానికి అనేది ఉంటుందన్నమాట. ఇది టైమర్ స్టార్ట్ అనమాట, ఎప్పుడు స్టార్ట్ అవ్వాలి, స్టార్ట్ టైమర్. +- 2 బటన్స్ ఉన్నాయి. అంటే ప్రోగ్రాము మనం టైం కూడా సెట్ చేసి పెట్టేసుకుంటే ఆ టైం మనం సెట్ చేసిన టైంకి స్టార్ట్ అయిపోతుంది, ఎన్ని గంటల తర్వాత ఇది స్టార్ట్ అవ్వాలి అనేది అనమాట. సో ఇక్కడ చూస్తే ఇంటెన్సివ్ కడాయి 70 degrees centigrade ఉంది. అండ్ ఎక్స్ప్రెసివ్ స్పార్కిల్ 65 degrees centigrade ఉంది. అండ్ ఆటో వచ్చేసి 45 నుంచి 65 degrees centigrade అనమాట. ఈకో వచ్చేసి 50 degrees centigrade వాటర్ యూస్ చేస్తుంది. అండ్ క్విక్ వచ్చేసి 45 degrees centigrade వాటర్ యూస్ చేస్తుంది. అండ్ ప్రీ రిన్స్ వచ్చేసి నార్మల్ వాటర్, హీట్ వాటర్ ఏముండదు, నానబెట్టడం కోసం నార్మల్ వాటర్ యూస్ చేస్తుంది. ఇప్పటివరకు ప్రోగ్రామ్స్ అనమాట. ఇప్పుడు మనం డిష్ వాషర్లో సాల్ట్ లోడ్ చేద్దాము. సో డిష్ వాషర్కి స్పెషల్ సాల్ట్ ఉంటుంది. సో ఆ స్పెషల్ సాల్ట్ అందులో కూడా ఆటోమేటిక్ సాల్ట్ అనేది యూజ్ చేయమని రికమెండ్ చేస్తున్నారు బోష్ కంపెనీ. సో ఈ సాల్ట్ ఛాంబర్లో ఏంటి అంటే 1 kg సాల్ట్ అనేది మనం యూజ్ చేయాలి, డిష్ వాషర్ సాల్ట్. అది ఫిల్ చేసిన తర్వాత ఫస్ట్ టైం యూజ్ చేసేటప్పుడు ఏంటంటే కొంత వాటర్ యాడ్ చేయాలి. సో అది ఫిల్ అయ్యేంత వరకు దాంట్లో కొన్ని వాటర్ పోయాలన్నమాట. ఆ వాటర్ కూడా ఏంటంటే డ్రింకింగ్ వాటర్ పోయాలి. అది ఓన్లీ ఫస్ట్ టైం, నాట్ ఎవ్రీ టైం. తర్వాత ప్రాపర్గా ఆ లిడ్ని క్లోజ్ చేయాలి క్యాప్తో అండ్ వాటర్తో వాష్ చేయాలి. నెక్స్ట్ డిష్ వాషర్ డిటర్జెంట్ ఛాంబర్. సో ఇందులో ఏంటంటే 15-25 అని కనిపిస్తుంది కదా, ఆఫ్ లోడ్ ఉంటే 15, ఫుల్ లోడ్ ఉంటే 25 వరకు మనం మార్క్ వరకు డిటర్జెంట్ ఫిల్ చేయాలి. ఐదర్ యూ కెన్ యూస్ డిష్ వాషర్ డిటర్జెంట్ ట్యాబ్లెట్స్. సో ఇప్పుడు నేను వాడింది ఏంటి అంటే డిష్ వాషర్ డిటర్జెంట్ ట్యాబ్లెట్. ఇది వచ్చేసి రిన్సైడ్ లిక్విడ్ ఛాంబర్. ఇందులో మాక్సిమం 100 ml వరకు పడుతుంది అనమాట. ఇది అప్ టు 20 washes వరకు వస్తుంది. సో ప్రతిసారి మనం లోడ్ చేయాల్సిన అవసరం లేదు. డిష్ వాషర్ డిటర్జెంట్ మాత్రం ప్రతిసారి మీరు వాష్ చేసేటప్పుడు ప్రతిసారి లోడ్ చేయాలి. అది లోడ్ ని బట్టి, తక్కువ ఆఫ్ లోడ్ ఉంటే 15 వరకు, ఫుల్ లోడ్ ఉంటే 25 వరకు. అండ్ ఇక్కడ మీరు అబ్జర్వ్ చేస్తే ఇక్కడ పాత్రలన్నీ బోర్లా పెడుతున్నాం. సో ఏంటి అనంటే దీని కింద ఒక ఫ్యాన్ లాంటిది ఒకటి ఉంటుంది, అవి రొటేట్ అవుతా ఉంటాయి. సో మీరు ఈ పాత్రలు ఏవైనా ఒకదాని మీద ఒకటి ఓవర్లాప్ అవ్వకుండా అన్ని పక్క పక్కన బోర్లా పెట్టాలి. గ్లాసులైనా అంతే, ప్లేట్స్ ఇలా స్లాంట్ గా పెట్టాలి. అండ్ పెట్టిన తర్వాత ఒకసారి లోపల ఈ ఫ్యాన్ తిరుగుతుందా లేదా అనేది చెక్ చేసుకోవాలి. ఇవి 2 ఉంటాయి, పై ట్రే కింద ఒకటి అండ్ కింద ట్రే కింద ఒకటి. సో ఈ 2 చెక్ చేసుకోవాలి, కింద వాటికి ఏదైనా అడ్డం వస్తుందా లేదా. ఆ తర్వాత మన డిష్ వాషర్ డోర్ క్లోజ్ చేసిన తర్వాత పవర్ బటన్ ఆన్ చేసుకొని తర్వాత మీరు ఏ ప్రోగ్రామ్ అయితే అనుకుంటున్నారో ఆ ప్రోగ్రామ్ బటన్ క్లిక్ చేయాలి. సో డిఫాల్ట్గా వచ్చేసి ఇంటెన్సివ్ కడాయి, ఎందుకంటే ఇక్కడ ఇండియన్ స్టాండర్డ్స్ ప్రకారం ఇండియన్స్కి ఎక్కువ ఆయిల్ కుకింగ్ ఉంటుంది కాబట్టి డైలీ కూరలు అవి ఇవి. సో బేక్డ్ ఫుడ్ తక్కువ తింటారు అండ్ కర్రీస్లో ఆయిల్ ఎక్కువ ఉంటుంది కాబట్టి డిఫాల్ట్గా వీళ్ళు ఇచ్చింది ఏంటంటే ఇంటెన్సివ్ కడాయి. మీరు క్విక్ వాష్ వచ్చేసి గ్లాస్ వెజల్స్కి వాటికి వీటికి యూస్ చేసుకోవచ్చు. అండ్ ఇప్పుడు చూద్దాం, మేము క్విక్ ట్రై చేసాం ఫస్ట్ టైము, బట్ స్టీల్ వెజల్స్ మాత్రం చాలా బాగా మెరిసిపోతున్నాయి, చాలా నీట్గా క్లీన్ అయినాయి.
బట్ వెన్ ఇట్ కమ్స్ టు ది రాతిండి అదంతా సూటబుల్గా లేదు. సో ఇట్స్ బెటర్. మై సజెషన్ ఏంటంటే మీరు స్టీల్ సామాన్ కనుక మీ ఇంట్లో ఉంటే దెన్ ఇట్ విల్ బీ హెల్ప్ఫుల్ ఫర్ యూ. దీంట్లో ఏంటంటే పింగాణి, స్టీలు, గ్లాసు, మైక్రో ఓవెన్లో పెట్టుకునేటువంటి టప్పర్ వేరు యూస్ చేయొచ్చు ఇట్లాంటి మెటీరియల్స్. బట్ రాతిండి, ప్లాస్టిక్ అట్లాంటివి మాత్రం యూస్ చేయడానికి పనికిరాదు. సో మీరు డిష్ వాషర్ కొనాలనుకుంటున్నారనుకోండి, డెఫినెట్లీ ఇవి కన్సిడర్ చేసుకోండి ఈ విషయాలు. ఇంకోటి ఏంటంటే ఎవరైతే హైజీన్ కోసం చూస్తారో వాళ్ళకి రియల్గా డిష్ వాషర్ అనేది చాలా హెల్ప్ఫుల్ అవుతుంది. ఎందుకంటే నేను అబ్జర్వ్ చేశా, చాలా బాగా క్లీన్ అవుతున్నాయి ఈ స్టీల్ వెజల్స్. సో స్టీల్ ఈజ్ గుడ్ ఫర్ అవర్ హెల్త్ టు. రాతిండి మన హెల్త్కి అంత మంచిది కూడా కాదు. చూద్దాం ఇప్పుడు దీంట్లో కొన్ని రాతిండి వెజల్స్ కూడా ఉన్నాయి. ఇప్పుడు స్టీలీ మీరు చూసారు కదా, లోపల అసలు ఎంత నీట్గా ఈరోజే కొన్న వెజల్లా ఉంది. అండ్ ఇట్ కమ్స్ టు దిస్ రాతిండి కూర వండింది చూసిరా, ఆయిల్ కొంచెం అక్కడక్కడ అట్లానే ఉంది, ఇంకోటి నల్లగా అయింది. అది కూడా మేము ఇది క్విక్ మోడ్లోనే పెట్టాము. సో బట్ స్టీల్స్కి వచ్చేసరికి మాత్రం ఇట్ వర్కింగ్ వెరీ ఎక్సలెంట్. సో పింగాణి, స్టీల్, గ్లాసు మాత్రం చాలా బాగా పనిచేస్తుంది దీంట్లో. రాతిండి కానీ ఇంకా అదర్ మెటీరియల్స్ లైక్ కాపర్ ఇట్లాంటివి అయితే ఇందులోకి పనికిరాదు. చూసారు కదా, ఈ వీడియో మీకు నచ్చినట్లయితే లైక్ చేయండి, షేర్ చేయండి, కామెంట్ చేయండి. అలాగే మీకు ఏదైనా డౌట్స్ ఉంటే కామెంట్ సెక్షన్లో టైప్ చేయండి. ఐ విల్ డెఫినెట్లీ రిప్లై టు ఇట్. అండ్ థ్యాంక్స్ ఫర్ వాచింగ్ అవర్ వీడియో. మీరు ఇప్పటివరకు సబ్స్క్రైబ్ చేసుకున్నట్లయితే మన ఛానల్ని సబ్స్క్రైబ్ చేసుకోండి వెంటనే. అండ్ అలాగే బెల్ ఐకాన్ క్లిక్ చేయండి. మన వీడియోస్ అప్లోడ్ కాగానే మీకు నోటిఫికేషన్ వస్తుంది. థ్యాంక్స్ ఫర్ వాచింగ్ దిస్ వీడియో. బాయ్. జై హింద్.